폴리만 왜 폴리 아티스트라고 얘기를 하는 단어 자체가 거기에도 이제 내포된 의미가 있는 거죠. 저도 연기자라고 좀 생각을 많이 하거든요. 그러니까 현장에서 배우들이 물론 감정이 싫고 다 연기를 하지만은 그 감정을 그대로 저한테 이제 이입을 시켜서 발소리를 낼 때 강약을 조절을 해야 되고 어떻게 소리를 내야 될 건지를 생각을 해야. 뮤지컬이라는 자체가 장르가 없잖아요, 사실. 여러 음악들이 진짜 원하는 대로 음악을 다 넣을 수 있는 작품이거든요. 그래서 장르에 대한 이게 너무 넓다 보니까 그래서 재밌기도 하고 그래서 어렵기도 하고. 이게 영상을 다루는 거라든지 그런 것들을 하다가 이제 이렇게 소리를 가지고 바깥에 나가서 실제 소리도 채집한 소리를 가지고 좀 다듬어서 자기의 사운드 액자 같은 것도 만들고 굉장히 다양한 소리들이 우리 주변에 굉장히 많은 거죠. 뮤직이 너무 매력적인 거예요. 섬세한, 그리고 관찰력, 그리고 상상력. 사운드가 오히려 그런 측면에서 저희를 충족시켜주는 면이 강했던 것 같아요. 지금 보이는 이 클립이 그냥 존재하는 게 아니라 히스토리가 있다는 거죠. 역사, 인과관계. 지금 굉장히 많은 컨텐츠가 쏟아져 나오기 때문에 음악 감독이라는 역할로 할 수 있는 일은 너무너무 무궁무진해요. 그게 우리 극장에서 하는 필름이든 아니면 TV 영화든 요즘에 OTT에서도 오리지널 영화들도 많이 하고 있으니까 단지 이게 어디서 틀어지는지를 조금 더 생각을 해보시면 좋고요. 영화를 전체를 보는 눈이 있어야 이 배우의 감정선이 이 정도로 올 것이냐, 이 정도 다운을 할 것이냐. 배우의 감정선은 그 씬만 보면 너무 좋은데 영화 전체를 봤을 때는 그 씬이 튀면은 그 영화에서 그 배우의 연기는 망한 거라고 저는 생각을 해요. 고민을 많이 했으면 좋겠어요. 뭔가 할 때 다른 것도 보고 이제 잘 막혀서 안 풀릴 때는 바람도 쐬고 하면서 너무 그거 하나만 잡고 있는 게 해결책이 되지는 않는 것 같아요. 자동차 소리를 만들기 위해서 자동차 소리만을 녹음해야 되는 게 아닌 것처럼 다른 것도 같이 녹음해서 넣고 다른 방법으로 접근하는 게 있어야 되는데 그게 가만히 앉아서만 고민하면 안 되는 것 같아요. 시대의 기록이라는 측면이 굉장히 일단은 중요한 것 같고요. 꼭 쓰이지 않아도 이게 우리 기억 속에서 차지하고 있는 흔적만으로 큰 가치가 있다고 생각되면 우리는 그걸 문화적으로 기록해야 된다고 생각하거든요.